আজকে তোর একদিন না হয় আমার একদিন। কত বড় সাহস তোর, আমার লগে, আমার লগে বেইমানি করছত। আমার লগে বেইমানি করার পরিমাণ কতটুক ভয়ঙ্কর অইতে পারে, আজকে তুই বুঝবে। আজকে তোর একদিন না হয় আমার একদিন। রেডি থাক তুই। আইরাম আমি। ও শাম্মী, শাম্মী, আমি তোর ভাবি, অনো উবা গো। কিতা ভাবি? কিতা? তাড়াতাড়ি কও, আমার মাথা গরম আছে। তাড়াতাড়ি কও। বুঝছি, ও শাম্মী। হ্যাঁ? দেখি জাগান দে আমার। কেনে? দেখ না। কেনে দাও, দাও। ও শাম্মী, কিতা অইছে? কিতা অইছে? ভাবি, আমার মাথা গরম। মাতায় না আমারে। কেনে গো বইন? কিতার লাগি মাথা গরম? অখান তো আগে কইতে নানি। ভাবি, হ্যাঁ? হে আমার মাথা গরম করি দিছে। আমার লগে বেইমানি। হ্যাঁ? আমার লগে বেইমানি করছে। আজকে তারে মাইরে মাথা বইন, আচ্ছা, আচ্ছা, শাম্মী, আমি বুঝছি। তোর মাথা বেশি গরম অই গেছে নানি। ও কিতার লাগি গরম অইছে, কেনে গরম অইছে, আর ও হে কে? এরে কেনে তো যাইতো, অখান তো আমার আগে কস। ভাবি, হ্যাঁ? অত তো মাতিও না। আমার মাথা গরম। তুমি অখন মাতাইলে আমার মাথা গরম করি দিমু। আচ্ছা। না, না। তারে, হে কিতা মনে করছে? আমার লগে বেইমানি করিয়া পার পাইলিবো? না, সোনার চান, তুমারে আমি পার দিতাম না। আজকে, আজকে তার একদিন না হয় আমার একদিন। ভাবি, হ্যাঁ। তুমি আমার পথ করি যাও। ও। তুমি আমার পথ করি যাও। করি দিমু, করি দিমু। আমার একটা কথা কই। বিষয়টা অইছে কি, আমি একটা জিনিস কই, অউ যে, আমার কথাটা বুঝ গো বইন। আমার কাছে দাগান দে, আমি তোরে কইরাম, আমি তোরে একটা বুদ্ধি দিরাম। দেখ, তোর কুনু বিয়া শাদি অইছে না, তুই অইলে আবিয়াতি একটা ফুড়ি, বুঝছস নি কথা? তোর তো বিয়া শাদি অইতে পারে না। এখন ই জীবনে যদি তুই জেলো হামাইয়া সারাটা জীবন জেলো কাটাইলাস, তুই দাগান লাইফটা নষ্ট অইলে লাভ আছে নি? আমার কাছে ভাবি, আরে ভাবি, দাগান আমার ভাবি, তুমি দাও, দাও, তুই দাও, দাও। দাও, দাও আমার কাছে। বিষয়টা বুঝ। না, যা রে। আমার যেটা অইবার অই যাইবো। ও দেখ। দরকার অইলে আমি জেল ফাঁসি অইবো আমার। তারপরেও, আমার কথা তারপরেও তারে আমি ছাড়তাম না। আমার কথাখান বুঝছস না কেনে গো বইন? অউ যে, ইখান দি তুই যখন ছেদ মারবে না নি, রক্ত বারইবো। তুই বে আসামি। আর অউ গালা দি যদি তুই মারস, মানে লাঠি দি যদি তুই বাইড়াস, তে কিতা অইবো জানোস নি? ভিতর গুটা মাইর অইবো। মানে দুঃখে দুঃখে মরবো। মাইনষে দেখাইতে পারতো নায়। দুখিলা মারলে তুই জেলো যাইবে, আর কিচ্ছু অইতো নায়। বুঝছস? কথা কইরা নি ভাবি? ওই, ওই, এমন বাইড়ানি বাইড়িবে না নি, আর হারা জীবন তার মনো থাকতো, আর বিছনাত পড়িয়া চাইতে, কিন্তু কেউরে কইতে পারতো নায়, দেখাইতে পারতো নায়, কইবো কিলা? একদম ঠিক কথা। ই বুদ্ধি তো আগে আমার মাথাত আইছে না। ঠিক কইছো ভাবি, সাপও মারমু, লাঠি ভাঙতো না। হে বুঝিলাইবো আমার লগে বেইমানি করার পরিণাম কতটুক ভয়ঙ্কর। আমার লগে বেইমানি করিয়া হে মনে করছে পার পাইলিবো, কিন্তু না, তারে আমি ছাড়তাম না, তার লাইফ নষ্ট করি আমি। আচ্ছা শাম্মী, এখানটা কথা কছাইন, অউ বারবার খালি বেইমানি বেইমানি কর, অউ বেইমানি এখান কিতা করছে, অখান তো আমার ভাঙ্গিয়া কছাইন। হুনতায় নি ভাবি? ওই, ওই। হুনতায় নি? আমি তো ইতা কথা মনো করতাম চাই না, তারপরে যখন তুমি কইরা, তাইলে হুনো। হ্যাঁ। হাই। ঠিক কথা, ঠিক কথা। ই যে বেইমানি করছে, ইগুরে তো একবারে কাটি নিলেও দুখ যাইতো নায়। ও ভাবি, এ গাঁওটা দাও। তারে আমি কাটি লাইমু। তারে, তার জীবন আমি রাখতাম না। তারে আমি কাটি লাইমু। তুই দা ছাড়। গাঁওটা দাও। তুই দা ছাড় কইছি। দা ছাড়। দা দি মারা যাইস না। তোর লাগি বিপদ আনিলিবে, বারবার কইরাম। ইখান কইছি ঠিক আছে। তারে কাটি নিলেও দুখ যাইতো নায়। হে এর লাগি কিতা করা যায়? ভাবি, দাও, দাও। হ্যাঁ। দাও দিতায় না তুমি। না। বুঝছি ভাবি, তুমি আমারে দাও দিতায় না। তুই চাস কিতা? তুই চাস কিতা? হ্যাঁ? এই, এই। আজকে তোর একদিন না হয় আমার একদিন। এই, ইগুদি মারলে মারি ফালাই দিবা বে, এই। ইগুদি মারিস না বে, ইগুদি মারলে মারি ফালাই দিবে। ও মেম্বার সাব! ও মেম্বার! ও মেম্বার সাব! ও মেম্বার সাব! বিসমিল্লাহির রহমানির রহিম। আল্লাহর নাম লইয়া বারইরাম তো। আল্লায় যাতে আজকে কুনু ধরনর আমারে কুনু ঝামেলাত না ফালাউক্কা। সপ্তার বাদে ঝামেলায় যেমন কি আমার হিত ছাড়ের না, মেম্বার অইয়া যেমন কি ঠেকছি, একটা না একটা ঝামেলা লাগাইলু থাকে। আজকে যদি ঝামেলাখান না অয় তে মনে হয় অখান তো আল্লাহর গেছে কইরাম। ও মেম্বার সাব, কই যাইন? হ্যাঁ, মনির আলী নি বে? জি ভাই। ই বেহুশর লাখান দৌড়ির এখানে আমি ডরাই দিলাম। কে কই তোরে দৌড়ার বে? জি না, আমি খবর লইয়া আইছি। খবর? জি ভাই। কিওর খবর? কিতা অইছে রে? বক্করে। বক্কর? তে বক্করর কিতা অইছে? তুই ফাটার লাখান বেমরাইয়া কিতা লাগি তুই আমার বাড়ি বাজার দিছ? আমি একটা হার্টর রুগী, ও তোর চিল্লায় যেন অখন হারছিলাম আমি। আপনে স্ট্রোক করতা কেনে? স্ট্রোক করিয়া আরে মনে কর বক্করে নলা উলা ভাঙ্গিলিছে বাইরে ইয়া সাম্মিয়ে। হ্যাঁ? সাম্মিয়ে বক্করর নলা উলা ফাটাইলাইছে নি? ভাঙ্গিয়া সুজা অইয়া আটতো পারের নি? খালি নলা না তো, যুদি এলানা ভাবিয়ে দাও নিতা না, তে তারে কুবাইতে কুবাইতে নানি পিস পিস করিয়া জানি নি রইদে দিলাইলো নে, এমন গুসা উঠছিন সাম্মির। ও দেখো চাইন বা সোনা, ইনো হেলে না, মাঝখান থাকিন কই থাকিন আইলো বা সোনা, খালি ঝামেলা, ঝামেলা নাই ঝামেলা, ঝামেলায় যেমন কি রে মনির আলী আমার পিছ ছাড়ের না, আমি যেমন কি মেম্বার অইয়া ঠেকছি। এর বাদে একলা একলা আটতো পারের না তো, কারণ অইলো গিয়া ও এলানা ভাবিয়ে ধরি ধরি অখন লইয়া লইয়া আইরা ডেং ডেং করিয়া। খালি ঝামেলা, খালি ঝামেলা, ঝামেলায় পিছ ছাড়ের না রে। ও হেলেনায় কিতার লাগি ধরি ধরি আটতো? তুই অইলে আরক বেটার বউ, আর বক্করউ বা কিতা হে? অখন যুদি তুমরার বিরুদ্ধে যুদি গাঁওত কুনু এলিগেশন, কুনু ক্লেইম উঠি যায়, তে কিতা করবায়? না, মেম্বার সাব, ইখান কইতে অইবো, বেটি কিন্তু তার লাগি ফিরিস্তা অইয়া গেছে। আমারে এবলা কইরায় তুমি, বুঝছো নি? হে অইলো বেটিন্তর কান্দো ধরি আটা একটা উছিল্লা পাইছে অখন। তার বাপেও হারা জীবন আটছে, আর ও বেটিন্তর পিছে পিছে। তার বাপ থাকিন হে কিতা কুনুবায় কম উম যাইবো নি? ইতা তাইর খাইছলত, তার হেলেনা। হেলেনারও স্বভাব কুনুদিন যাইতো না। তুই কিতা লাগি গো ই শিয়ান ফুয়ারে কান্দো করি লইয়া চক্কর দিরে? অখন তোর বিরুদ্ধে যুদি এলাকাত এখান বিচার আচার লাগে, তে ই ঝামেলা কে সামলাইবো? হউ আমি, আমার লাগি থাকে হকল ঝামেলা, ঝামেলায় যেমন কি আমার পিছ ছাড়ের না। আপনার কাছে আইতো পারে, অখান তো আপনে দেখিয়া দেইন যেন। না রে বো, আমি ইতা ঝামেলাত জড়াইতাম চাইরাম না, সপ্তার বাদে অইলো গিয়া। আমি আজকে নিয়ত করিলাইছি, আর আমি ইরনর হুয়ার ইখান না, আমি কেনে দেখিয়া দিতাম, কারণ তার বউত দেখরা আছইন। তার বাপর সামনে একদিনে আমার চউখে চউখে চাইয়া যে জাত মাত মাতিছে, দুনিয়ার যার দুনিয়ায় তো পাইরানি ফল, আরো পাইবা তাই। ও, বুঝছি, আপনে ইতা ঝামেলাত জড়াইতা চাইরা না। না রে বো, আমি কুনু ঝামেলাত হামাইতাম চাইরাম না, এমনেও ঝামেলায় আমার পিছ ছাড়ের না, খালি ঝামেলা নাই ঝামেলা। আমি তো চাইছলাম না মেম্বার অইতাম, বুঝছো নি? ইতা তো গাঁওআলায় তুমরা হকলে মিলি আমারে তিনটে বারু পাশ করিয়া মেম্বার বানাই দিলায়। ইবার কিতা আরো সুর তুমরা বদলাইলিছো, মরে নানি চেয়ারম্যানি খাড়া করিলিতায়। আর না রে বো, ইতা ঝামেলা, খালি ঝামেলা নাই ঝামেলা, ঝামেলায় আমার পিছ ছাড়ের না। ওই দিয়া যাইগি member sub, Helena ভাবি যুদি সময় মতো না আইতা তে মার্ডার অইগেলো নে। না, মার্ডার তো তাই আইয়াও বেড়াটা লাগাইলো, মার্ডার অইলে পুলিশে সামলাইলো নে, বলছি না। না, হেলেনারও আর আখে ডাকে আমারে পাইতো না, পাইতো না, তাই ইতা ঠিক করছে। তাই মনে করছে, না, না, বারইয়া যাইতাম। না, অখন আর যাইরাম না। গেলেও ঝামেলা ছড়বো, আমি চাই না কুনু ঝামেলা। আমার তো ভাগ্য ভালা, আমি পড়ি গেছলাম সামনে, দাগান লাথি লিখছি। মাই গো মাই, বেটিগুন নি অত শক্তি রে, হ্যাঁ? লাথি দি বেরিয়ে তোর অবস্থা করি দিল। কিতা বেটা, ও বক্কর, কিতা অইছে বেটি? ইতা আর কিতা অইছে? লেংড়া আছে রে। হ্যাঁ? হেই, কুনতা না মিছা মাতস কিতার লাগি, হি? কস না কেনে? কস না কেনে তোরে যে বাইড়িয়া আড্ডি গুড্ডি ভাঙ্গিলিছে? হ্যাঁ? আড্ডি গুড্ডি ভাঙ্গিলিছে বাড়ি আইয়া? আমরা গাঁওত কিতা অতা ফুয়া ইডা আছইন নি? ফুয়া না রে বো, ফুড়ি, ফুড়ি, ফুয়ার থাকি ডেঞ্জার। ডেঞ্জারাস, আমি নিজেও ডরাই গেছি। তার তো ভাগ্য ভালা, আমি যে সামনে পড়ছি, দাওখান কাড়িয়া রাখছি, লাঠি দি দুমছে নু বাইড়ানি ধরছে। এর বাদে নানি হে লড়ে না, হে লড়েও না জাগা থাকিয়া। ওখান থাকি কিতা লাগি জিকাও। ও বেটা, তোরে ফুড়িয়ে বাড়িয়া আইলে তুই লড়লে না, কারণ কিতা? চাচা, আমি তো তাইরে বালা পাই বা। হুনো, হুনো চাচা, বালা, এমন যদি বালা পাইলে তুই, হে, তোরে কিতা বাইড়িয়া মারিলিতো আছিল? আচ্ছা, কথা। না, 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 তাই তো আরো তুমারে সামনে দেখিয়া নানি, তাইর গুসা উঠি গেছে। আচ্ছা, আমারে এখান কথা ক চাইন, আমারে এখান কথা চাইন, ও চাচার সামনে কও। তুই যদি তাইরে বালা পাস, তে অন্য মুখে লটর পটর করস কেনে, ক চাইন? ও হুনো বাত, এক বেটিরে বালা পাইয়া আরো বাদি লটর পটর কররায় নি? হিগুরেও চাচা বালা লাগে, তবে তাইরে আমি মন থাকি বালা পাই। ছি, ছি। বুঝছো নি কিতা? আর হিগুর তো এমনে বালা লাগে আর কি, আর কুনতা নাই। চাচা, হিগুর লগে মিজাজটা খারাপ অইতো না নি, কও চাইন, হি? মিজাজটা খারাপ না অইলেও খারাপ অইতো। এই তোরে ধরিয়া লইয়া যাইবার মনে কর না, এখন জানা কর আমিও উড়ি দিতাম। ও হুনো, আচ্ছা, তুমরা যাইতায় কই? কই আবার যাইতাম, বাড়িত যাইতাম। না, না, বাড়িত তো আর যাইরাম না। অনে এক কাম করিলাই, অউ বিষয়টা নানি মেম্বাররে জানাইয়া রাখি। ওরে, ইখান তো একবারে ঠিক কথা কইছস, ইখান তো আমার মাথাত আইছে না। মাইরর শুরু থাকি শেষ পর্যন্ত আমি আছলাম, ই সাক্ষী তো আমি দেওয়া লাগবো, আর নাইলে আখতা কুনদিন গিয়া মার্ডার করিলিবো, বাদে দেখা যাইবো মার্ডার কেসর আসামি আমি। বদরিছ মেম্বারর গেছে যাইতায়, যাইতায় পারো, গিয়া হুনাইতায় পারো, বিস্তারিত কইতায় পারো, কিন্তু কুনু ফায়দা অইতো নায়। ই কিতা কইন, ফায়দা অইতো নায়? সপ্তাহর পরে বেটা মেম্বার। যদি বড় কুনতা অয়, তে কইবা আমারে হুনাইলায় না কেনে। ইয়ার লাগি কইরাম কিতা জানো নি? ইগুরে আমার আজকে ডরাম আই গেছে, হাছা কথা দেখান। ওই, ওই। দা লইয়া যে বাটে আইছিল নানি, তুমার আত থাকি দা কাড়িয়া নিলো কিনা? হ্যাঁ, মরি গেলায় নি। ওই, অউ এর লাগি কইরাম হুনাইয়া রাখা দরকার, কুনু ঘটনা যদি ঘটে। ও বা চাচা, ঠিক কথা। যেছাতা অউক, কুনতা করউক্কা না করউক্কা, অন্তত পক্ষে তানরে তো জানাইয়া রাখা দরকার। আমি জানাইয়া রাখি গিয়া। ওই জানাইতায় পারবায়, কুনু সমস্যা নাই, জানানির লাগি কুনু অসুবিধা নাই। তবে কুনু কামে আইতো না, ইখান আমি গ্যারান্টি দিয়া কইতাম পারি। কেনে? তিন তিনবার মেম্বার বানাইলাম না নি। কামে কাজে পাই না, কুনু জরুরি কাম লাগলে আয় না। আর খালি স্বার্থ তুকায়, স্বার্থ ছাড়া ফাও বালায় না। না, ইতা কথা হুনিয়া অইতো না। আও, আও, এই যে আরো বড় ঝামেলাত পড়ি যিমু। আয়, আমি যাই। এরে হুনো, তুমাতানরে আরেক কথা আমি কইয়া দেই। ই মেম্বারর গেছে না দৌড়িয়া যদি ডাইরেক্ট যাওগি থানাত, কামে আইবো। বুঝলাম না রে বা চাচা, তুমি মুরব্বি মানুষ অইয়া বালা পরামর্শ দিতায়, তুমি দেখাইয়া দিরায় ডাইরেক্ট থানা, আমরা মেম্বার চেয়ারম্যান তো আগে জানানির দরকার, হি? আটো ভাবি। বুঝছি, তুমারে দিয়া অইতো নায়, আমরার কাম আমরাউ করমু। আট রে ভাই। মাই গো। কি যে মাইর খাইছস রে ভাই, ভিতর কুটা দিলাইছে। ও হুনো বা সুটা, বালাই তো মন্দ আর সাইডিয়া গই খুবর মন্দ। বালাই করতাম চাইতাম, অখন আমারে দুষ দিয়া গেল কি? না, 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 না। মেম্বার সাব, ও member sub, member sub. এ গুরে। কিতা অবস্থা, শাম্মী? দাও লইয়া, দাও লইয়া যেলাখান গেছলাম, সোনার চানরে যদি কান্দাত পাইতাম, দুই টুকরা করি লইলাম। খালি ভাবিয়ে যদি আটকাইতা না, তবে সোনার চানরে এমনে ছাড়ছি না। লাঠি লইয়া এমন বাইরানি বাইরাইছি, আর দিয়ার জাগাত নাই। সোনার চান্দে একটু না লড়তেও পারছইন না। কিলা লড়বো? কিলা লড়বো তে? হেনু শয়তান। দুষি, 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 চুর, এর লাগি লড়ছে না। আর ভালা অইছে, দা দি মারছো না, কাটিছো না, এটা মার্ডার কেসো পড়ি গেল, খুব ভালা অইছে। আচ্ছা, আরেক বিষয়, আমি যে কইয়া দিছলাম, প্রমাণ পাইছো নি? পাইছি মেম্বার সাব, পাইছি। আপনার কথা বিশ্বাস করছি দেখি তারে ধরছি। তবে আরেকটু ভালা অইলো অনে, যদি তাইরে কান্দাত পাইলিতাম, দুনোটারে এক লগে যদি ফিটাইতে পারতাম, তাইলে আমার জ্বালা জুড়াইলো অনে। ঝামেলা এমনেউ পিছ ছাড়ের না আমার, খালি ঝামেলা নাই ঝামেলা। আমি যে তুমারে ইতা কইছি, ইতা তো কেউরে কইছো না। আর কওয়াত যাইও না, সপ্তার বাদে আমি তো তুমার দুঃখে দরদি অইছলাম। সপ্তার পরে আমার চকুর সামনে দুই যেদিন ধরা খাইলো, বাপ রে বাপ। কান্দর উপরে মাথা থাকিয়া যে লাইলি মজনুর কিচ্ছা আরম্ভ করলা, ইতা দেখে তো আমার শরম লাগের। আমি তো মেম্বার অইয়া ঠেকছি, আমার ঝামেলায় পিছ ছাড়ের না, খালি ঝামেলা নাই ঝামেলা। ওই মেম্বার সাব, সোনার চানরে যদি একবার পাই, চুল মুঠি ধরি আমার যে একটা করার ইটা তো করমু, পরে আপনার কান্দাত লইয়া আইমু। আমার ইনো লইয়া আবার আইতা কেনে, এমনেউ ঝামেলায় আমার পিছ ছাড়ের না। কেনে মেম্বার সাব, আপনার কান্দাত লইয়া আইমু, আপনে বিচার দিয়া করিয়া দিবা, আমার বিচার কিতা আপনে করতা না নি? আচ্ছা, তে লইয়া আইও। তার মানে ঝামেলায় আমার পিছু ছাড়তো না দেখরাম, একটার পর একটা ঝামেলা লাগিয়াউ থাকবো। মেম্বার সাব, তে অখন আমি যাইরাম গি। আচ্ছা, তে আর যাও। আর আমার কথা খান্তা কইও না। দা খান কুনানো ফালাইছো, অখান যাইবার সময় নিও, বাদে নু আরো পেছো পড়ি যিবায়। মেম্বার সাব, দা তো হেলেনা ভাবিয়ে রাখি দিছে। হেলেনা ভাবিয়ে যদি দাটা কাড়িয়া না নিতা, তাইলে কিবা আইজকে খাও কটাইলাম নে। আচ্ছা, আচ্ছা, হুনো, বাদ দেও। ভালা অইছে দাঁড়িয়েছে, যেবার দা লাগি যাওয়া লাগতো না, আর আল্লাহ যেটা করইন ভালা লাগি করইন। একটা মার্ডার পর্যায়ে গেল গি রে। আচ্ছা, স্যার, তুমি যাও গি। ওই মেম্বার সাব, যাই গিয়া। যতদিন পর্যন্ত তাইরে তুকাইয়া না বার করছি, আমার মাথা ঠিক অইতো না। যাইরাম গিয়া। ঝামেলায় যেমন কি পিছ ছাড়ে না। আমি তো কল্পনাও করছি না যে অত বড় পর্যায়ে যাইব। আমি ভাবছি হয়তো কিবা হিরণর ফুয়াগুতে একটু বেইজ্জত অই যাউক, বেইজ্জত অইলেও আমি খুশি। তো এরা মার্ডার পর্যায়ে গেছে গি, খালি ঝামেলা নাই ঝামেলা, ঝামেলায় যেমন কি আমার পিছ ছাড়ে না। আস্তে, আস্তে, আস্তে। ভাবি গো, ভাবি, আমরা আরে, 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 হ্যাঁ? শুনলাম, তুই পুড়িয়া গেলা, তোমারে আক্রমণ করছে। ওই, ওই। ওর লোলা ওলা করে বুলাইলিছে। ইতাতে তুমি কিতা করতায়? তুমি কে? ও তো ভাইর কথা কইয়া মারলো, দেখলায় না নি? ও, ও চান্দর টুকরার লাগিয়া ও অবস্থা অইছে নি আইজ তোর, হে? আরে গো, তুমি ইতা কি জাত মাত মাতো? আমার লাগি আবার কিতা অইছে? তে অইছে না নি? আল্লায় বাঁচাইছে না, আমি যে লগালগ গেছি, আর নাইলে দা দি ছেদাইয়া টুকরা টুকরা করিয়া অত সময় হে কবরো থাকলো নে, বুঝছো নি? আর এখন আইছে হুয়াক বেটাত, নায় নি? হ্যাঁ, অইছে ভাবি, তাইর কুনু দোষ নাই, তাইর দোষ নাই, কেনে কই, অখানো লাগি। তাইরে আমিও পয়লা দিন কইছলাম, তুমার আশি ভালা লাগে। ও এরপর থাকি তাই আমারে একটু বয়, গপ টপ করে, অখান নাকি কেমনে যে খবর পাইলো, আমি অখান তো তুকাইয়া পাইরাম না। হেই বান্দে খবর পাইয়াও না নি, তাইর মাথায় কাম করছে না। আর ওর লাগি দাও লইয়া আইছে। ভাবিরে গো, তুমি না থাকলে আসলেও কুরবানি দিলাইলো নে। এরে, হুনো রে ভাই, ইতা যাই ঝামেলা আমার ভালা লাগে না। আচ্ছা, ইতা ভালা অইবো, তুমি আমার লগে মাতিও না, দেখাও করা লাগবো না। প্রেম শেষ, প্রেম শেষ, হে? সামান্য খেজাত পড়িয়া প্রেম শেষ। কিতারে বক্কর, হি? অউ নি ভালা পাইছলে, অউ নি ভালা পাইছলে। এই, ও কিতা করলে গো তুই? হে? তোরে তো মারছেও না, পিটছেও না, কুন্তা না। আমি না বুঝলাম আমারে কিতা করছে। বাড়ি আইয়া একবারে ছেদাইলিলো নে, বুঝছত নি? হুন, এর মাঝে তুইও তো তা ডরাস কেনে, তোরে তো পিটছেও না, কুন্তা না। সামান্য মাইর দেখিয়া যে তাই তোর লগ ছাড়ি দিছে। তুই মরলে তাই কুন্তা অইতো না। যদি হাছাউ তোরে ভালা পাইতো না নি, এখনো তাই সাদা কাপড় পিন্দিয়া বই থাকলো নে। তোমারে মারতে সময় লাগছে না, আমারে মারতে সময় লাগবো নি? ও মাই, জানোর মায়া নাই নি? হুনো গো মাই বইন, তুমি আমার দেওরর কান্দা কাছাত যেন তোমারে আমি দেখি না। এক কাম কর, এক কাম কর, আট, মেম্বারর বাড়িত আট, মেম্বারর বাড়িত আট, আর উবাইস না, মিজাজ এমনেউ খুব গরম। শালা, তুই ভাবির সামনে আমারে কিলাখান অত শরম দিলে বে, হে? শরম, শরমের গুষ্টি কিলাই। আমার জান বাঁচলে কত সুন্দর সুন্দর ফুয়াইন আমার লাগি পাগল থাকবো, আর কত সুন্দর সুন্দর ফুয়াইন্তরে বিয়াও করতে পারমু। হে? ও কিতা কয়? ও ভাবি। আর ভাবি মারাইস না। হুনছস না নি তাই কিতা কইছে? হুনিয়াও কিতা তুই বুঝরে না নি? হুন, এখনো সময় আছে, তুই আমার লগে আট, আর নাইলে হিগিয়ে তো তোর পাও আত ভাঙছে না নি? আমি এখন এক বাড়ি বাড়ি তোর মাথা ভাঙিলিমু। এরে, যাইরায় মেম্বারর বাড়ি। আমার মাত যেলাখান ইখানো উঠে না। আইছলাম তোমারে দেখবার লাগি, মানে প্রেম দেখাইবার লাগি আইছি। হ্যাঁ? ও ভাবি, ভাবি গো, ও দেখো, তাইর লাগি অত উড়া খাইলাম, এরপরে তাই কিতা কইয়া গেল হুনলায় নি? এর লাগি কইছি, এর লাগি কইছি, বাড়ি মারি তোর মাথা ভাঙ্গি ফালাই দিমু। আট, আট, জান বাঁচানি ফরজ, আট। মেম্বাররে আসলে জানানি দরকার। আমার মালের কি গুণ, আমারে করে। কে মনির আলী নি রে? কেন খাড়া, একটা হুনছস নি? কিতা? ও তো বে, বক্করর বিষয়। ও, বক্করর কথা কইরা নি, কথা তো জানি বা। ইয়া মালিক, অউ সময় আল্লার ফুয়ারে কইছলাম, বেশি প্রেম পিরিতি বালা নায়, অত বাড়িও না, একটু কমাও, না, না, হে বুঝলো নি, হে না বুঝার কারণে আইজ খাইছে বাইশ, বাড়ি আইলিছে বুলে। খালি বাইরে লইছে না, দা লইয়া আইছিন। যদি এলেনা ভাবিয়ে না আটকাইতা, তে আজকে গিয়া ছেদাই উলাইলো নে। ওই, ওই, সুনার চানরে দেখছি, হেলেনায় লইয়া যারিয়া দড়ি দড়ি। মনো কয় সুনার চানরে হাফ জেলা বাড়িয়াই ডলা বাড়িয়াই সইদাই দি। অখন মনো কয় মদরিছ ভাইর বাড়িত যাইতা বিচারর লাগি নায় নি? ই পথ আমি বন্ধ করিয়া আইছি। বেটায় কইছইন যে আমি ইতা ঝামেলাত নাই, তারা তারা যেতা করউক। বদরিছ মেম্বারর কথা কইরে নি? এই, বদরিছ মেম্বাররে আমি ছাড়া তুমরা বেশি চিনছ না। ইগে অবা এখান মাতে, হবা এখান মাতে। তোরে কইছে জানি ইটার লগে নাই। অউ মনো করিস ইটার লগে একবারে সশরীরে আছে। আর যুদি কয় নানি কুনু বিষয়ে যে আমি ইটাত আছি, আমি থাকমু, মনো করিস তোর যে বিরোধী পার্টি, হগুর লগে থাকবো, তোরে বাস দেওয়ার লাগি। বদরিছ মেম্বাররে আমারে হিকাইস না, ইগুরে আমি বালা করি চিনি। তিন তিনবার মেম্বার অইছে, এমনি কেরামতি আছে। না বা, বেটা তো কেউর বালা তো নায়, বুরাও তো নায়, আমরা তো জানি বেটা বালা মানুষ। তুমরা জানবে না নি, তুমরার লগে তো কুনু ব্যবহার করছে না এখনো। আমরারে তিনবার মেম্বার অইয়া মোটামুটি একটা খেলাই নিছে লইয়া। ই বিষয় নানি আমি বালা জানি, আমার তো থুড়া সম্পর্ক আছে নানি। ও, তে তো বেটা রাক্ষসের লাখান উল্টা গনে। ও, আইলে জাগাত। আচ্ছা বা, বক্কর তো যার বেটার কাছে বিচার লইয়া। পঞ্চায়েত যুদি দলা অয় তে যাইও, আমরাও যাইমুনে, তখন বুঝিলিমুনে মেম্বার কিতা। ওই রে, অউ কইলে ঠিক কথা, তুমরাও যাইও, আমি তো এমনেউ যাইমু, পঞ্চায়েতে ডাকলে যাইমু না নি, যাইমু। অউ দিন গিয়া তুমরা হকলতা দেখিও, মেম্বারর ভিতরে কি ঝামেলা। আচ্ছা বা, বিচারের মাধ্যমে মেম্বারর পরীক্ষা অইযিবো নে একটা। ওই, ওই, দেখতায় পারবায়। তবে আরোখান কথা, তারে কিন্তু ধরা অত সহজ নায়। চিপো থাকে না, বড়িতো থাকে না। হে আবার খুব চালাক। একটা কথা আছে জানি, শয়তানরে মানুষে দেখতো পারে না। কিতা তলাই দিলা আরো? আচ্ছা, যাও, দেখা যাউক কিতা অয়। ওই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হায় রে মনির আলী, তুমরার লাখান বেয়াকুব, বুকা, বুঝছো নি, আড়ুয়া ফুয়াইন যতটি আছে, হকলটিরে বেটায় বানাই দিলায় বদরিছরে মেম্বার। কুনু কামে আইলো নি, তিন তিনবার মেম্বার বানাইলায়, খালি বদরিছ ভাই, বদরিছ ভাই কইলায়। দেখো এখন কিতা করে। তোরে আইজকে ছাড়তাম না, তোরে আইজকে মারিলিমু। এই ফুরি, তুই কিতা মনো করছত? তুই কিতা মনো করছত? আমার আত থাকি ফার পাইলিবে নানি? তুই আমার আত থাকি ফার পাইতে না। তোরে আইজকে শেষ করিলিমু। জানোস নি, জানোস নি তোর বক্করর কিতা অবস্থা? তারে মারিয়া তার আড্ডি গুড্ডি ভাঙ্গিলাইছি। যেলাখান দাও লইয়া গেছলাম, কইছলাম তারে কুরবানি দেওয়ার লাগি, কিন্তু কুরবানি দিতে পারছি না। ভাবি আইয়া আইজকে বাঁচাইলিছে। কিন্তু তার লাইফ অর্ধেক শেষ করিলাইছি। তারে এমন পিটা দিছি, তার আড্ডি, আড্ডি আর জাগাত নাই। ইয়াল্লা গো বইন, ইয়াল্লা, আমারে ছাড়ো গো বইন, সত্যি বিশ্বাস করো গো বইন, বক্করর লগে আমার কুন্তা নাই, হে আমারে পাইয়া মাতামাতি করতো গো বইন, ছাড়ো গো বইন, আমার কুন্তা নাই, আল্লার নি দুয়াই, ইয়াল্লা গো বইন, ছাড়ো। এই, তুমরা আমারে কিতা মনো করছো? আমি অত বুকা নি? তুমরা আমারে যেতা বুঝাইবায়, আমি অত বুঝমু। তুই কস তার লগে কুনু সম্পর্ক নাই, হে কয় তোর লগে কুনু সম্পর্ক নাই। হে? না, আমি অত বুকা না। আইজকে, আইজকে তোর চুল ছিড়মু। তোরে আইজকে শেষ করিলিমু। বিশ্বাস করো গো বইন, তার লগে আমার কুন্তা নাই। একজন মানুষ যুদি যাচিয়া আইয়া আমার কান্দাত বয়, আমি কিতা করতাম? এই, কিতা কইলে? তোরে, তোরে আমি বিশ্বাস করতাম না নি? এই, তোরে আমি কিতা বিশ্বাস করতাম? তার লগে যুদি তোর কুনু সম্পর্ক নাই, তাইলে কেনে, কেনে তোর লগে বইতো? তোর কান্দাত কেনে বইতো? তুই কেনে তারে সময় দিতে? হ্যাঁ? যুদি কুনু সম্পর্ক থাকতো না, তাইলে তো তোর কান্দাত বইতে পারলো না অনে। ছাড়ো, ছাড়ো, ছাড়ো গো বইন, আমি কইরাম, কইরাম। ইয়াল্লা গো বইন। বাহ, কিতা কইতে? তার লগে আমার কুন্তা নাই। হে আমারে কইছিল, কিন্তু আমি রাজি অইছি না। হ্যাঁ? হে পাত্তাও দিছি না। আমি আরেকজনরে ভালা পাই। হে তোরে কইছিল? অয়। হের কত বড় সাহস, হে তোরে প্রস্তাব দেয়। আচ্ছা, তুই, তুই অউ কথাটা কইতে পারবে নি? অয়, অয়। মেম্বারর বাড়িত গিয়া অউ কথাটা কইতে পারবে নি? কইতে পারবো, কইতে পারবো। পারবে। আমারে আর মারিও না। আয় তাইলে, তুই অউ কথাটা গিয়া মেম্বারর বাড়িত কইবে। না রে বা ভাই, আজকে আমি আর বার অইরাম না, শরীরটাও একটু ভালা নায়, ঝামেলায় পিছ ছাড়ের না, নিয়ত করছি আজকে আর বার অইতাম না। বিচারটা একটু ঢুলাইয়া রাইত ফালাই দেও না কেনে। আচ্ছা, বুঝছি, বুঝছি। না, কষ্ট করি আজকে বার অইতাম, টোটালি পারতাম না। দিতে। ইতা যদি করতে না, তো তোর জীবন আর নষ্ট অয় না। না, না, মাতরাম, মাতরাম, আমার বাড়ি মুখায় মনে হয় কে আর না কিতা। মেম্বার চাচা, ও মেম্বার চাচা। হ্যাঁ? ও। তুই কিতা অইছে বেটা? লেংড়াইয়া আটস কেনে রে? তোর পাও কিতা অইছে? চাচা, কিতা কইতাম চাচা, শরমর কথা। আর না কইয়াও, ওর না কই আপনারে হুনাই। বাড়ি আইয়া আমার পাওর নলা উলা ফুলাইলিছে চাচা। হেগুই। হেগুই আবার এক নাও থাকিয়া চাইছিল দুই নাও পাও দিলাইতে। দুরো বাবা, হগুর কথা কও। খালি আছো আমার খান মাথাত। ওই, ওই, আমি তো উচিত খান মাতিলাম। হগু, হেগু, হগু, নামটা কও, কে তোর পাও? আর কে বা, ও তো সাম্মিয়ে, তার বাইড়িয়া টেঙ্গুং ভাঙ্গি ফালাইছে। আমি যদি যাইতাম না, আমি যদি আটকাইতাম না, কত ভাইয়া, দায় ইখান, তে অখন তার, আরে খাইলে না। চাচা, বুঝছইন নি চাচা? ঘটনা অইছে কি, ওই যে দা এখান লইয়া গেছে না নি, আমারে কুবাইলিতো, সিধা জবো করিলিতো। আর মনো হয় ভাগ্য ভালা ভাবি পড়ি গেছে সামনে, ভাবিয়ে দাখান নিছইন গি কাড়িয়া। আর কই থাকি বেন্দা এটা লইয়া গেছে, গিয়া হুনু কুনু মাত নাই, আমারে দুম বাড়ি। আমি তুই কিচ্ছু কইলে না নি, করলে না নি? আমি তো বাড়ি দিলে তাইরে একবারে মার্ডার করিলিতাম পারলাম না, কিন্তু দিছি তো চাচা। দূর, দূর, মুখ বন্ধ কর। কিতা করবো জানিস চাচা, হুনতায় নি? এ যখন মাইর খায় না নি, ওই সময় ওলা উবা, হিগে দুমছে বাইরে, আরে কুন্তা মাতে নাই। আমি তাইরে বালা পাই, আমি তাইরে মারমু কিলা? কেউ দুর্বল, ঠিক রে বাবা। ওই যে বালা পাইলেও একটা সমস্যা, না কিচ্ছু কওয়া যায় না, কওয়া যায় না। তে এটা কিতার লাগি তোরে মারলো? কিতার লাগি আবার? ও যে শায়লার লগে মাঝে মাঝে আমি বইয়া এমনে গফ করি, ঢং তামশা খাই, তা ফুড়িগু তো খারাপ উরাপ নায়। ও বইয়া মাতুত মাতি আকি, অখান হুনিয়া তাই মনে করছে ওগুর লগে মনে হয় আমার পুরা সম্পর্ক। আসলে হিগুরে অতখান বালা পাই না, সাম্মিরে যতখান বালা পাই। ঝামেলা হিত ছাড়ের না। বুঝিলাইছি রে ফুত, তুমি দুই নাও ছড়াত লাগি গেছলায়। অবশ্য আমিও দুই দিন দেখছি, দেখিয়া ই রাস্তা বায় না গিয়া আমি ঘুরাইয়া আরেক রাস্তা বায় গেছি গি। ইতা তুমি কইতে ইতা পারো না। অইছে মেম্বার সাব, যা অইবার অইছে, ইতা এখন বাদ দিলাউক্কা। কারণ আমি তো সামনে পড়ছি, এর লাগি তার জানখান বাঁচছে। যদি আমি সামনে থাকতাম না, তে তো জানে মারিলো নে, এর লাগি আমি অইলাম সাক্ষী। আমি অইলাম সাক্ষী, এর লাগি সাক্ষী দেওয়াত আইছি। এখন এক কাম করউক্কা, সময় থাকতে ওটার একটা সিদ্ধান্ত লউক্কা, আর নাইলে একলা পাইলে কুনদিন তারে বাইড়িয়ানো মারিও ফালাই দিবো। আচ্ছা, আমি তাইরে পাইলে কইয়া দিমু নে, তাইরে পাইলে ওই বুঝছো নি? কানো খাওয়া শুনা তাই তার যায় কেনে, হে বেটা মানুষ। যার লগে ইচ্ছা তার লগে বইবো, গপ করবো, তাই অততা তুকানির দরকার কিতা? আর তুমি বাবা আগর চাবাই, তুমি খালি মাইরও খাইলা, তুমি দুইটা দিতে পারলে না। আমি তো তাইরে নো আমি বালা মাইর খাইছইন, বাঁচিয়া যে আইছইন, অখানো শুকরিয়া করউক্কা। ও ভাবি, মারতাম তো পারমু রে গো, মারা তো যায়, কিন্তু মারলে কারে মারলাম? ও যে আমি তো তাইরে বালা পাই, ঘটনা অইছে কি, অনো তো আমার দুর্বল জিনিস। এখন আমি যেখান কইরাম মেম্বার সাব, আপনার জানা থাকউক বিষয়টা যে আমি তাইরে কুনু আত তুলছি না, তাইও আমারে একলা মারছে। অখান থাকি আপনারে জানাইবার লাগি আইলাম। তো এখন যাইমুগি, আর যদি কুনু লাখান আপনার চকুত পড়ে তাই, তখন তা বুঝে এখন জানি। আচ্ছা, তাই আর ইতা চিন্তা করতো না, আমি হিগুর লগে দরকার অয় দেখা করতাম নায়, ইও করতাম নায়। দেখলায় না নি হিগুই রাস্তাত? ও, ও দেখো চাচা, আর অখান কথা। ও যে রাস্তা মুখে আইরাম না নি, ও বুড়িয়া দৌড়াইয়া আইয়া কিতা কইলো জানো নি? তুমার কিতা অইছে? মানে এমন ভাবে মাতিলো আকি লাগলো তাই বালা উবায় না তারে। এই, আমার কথা অইছে, তুই তোর যদি বালা পাইতে পারস না, কিতার লাগিয়া ই মরা মরতে, কও চাইন? তুই না চড়ার উবাই তুইয়া মরো। না, না, আমার ঝামেলা এমনেও ফিট ছাড়ের না, খালি ঝামেলা নাই ঝামেলা, হকল ঝামেলা থাকে আমার লাগি। আমি যেমন কি মেম্বার অইয়া ঠেকি গেছি, বুঝছো? হ্যাঁ? ও বেটা, ই কানাকানির দরকার কিতা বা শুনা, যেতা মাতো পরিষ্কার করি মাত। ও কানাকানি করি বললে, আমি তাইরে পাইলে কিতাও বা বুঝাই। মেম্বার সাব, হ্যাঁ? লই আইছি তাইরে। ও বেটি। তুমি কেনে কিতা? ও, পাও পুরাপুরি লেংড়া অইছে না, নানি? আইচ্ছো, আমার নামে বিচার দিতায়। ইটা অইবো। মেম্বার সাব, লই আইছি। আস্তে, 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 বেটি। গলা থাকি ছাড়, ভাই, গলা থাকি ছাড়। মেম্বার সাব, ঝামেলা দেখি আর বড় অই যার গিয়া। তে এক কাম করি, হ্যাঁ, আমি এখন যাইগি। না, না, ইলা তুমি যাইবায় গি কিলা, এমনেও ঝামেলায় আমার পিছ ছাড়ের না। তুমি যেহেতু দা কাড়িয়া রাখছো, মার্ডার কেস থাকিন বাঁচাইছো, তে অনো থাকিও, অখান শেষ করি যাও। আর আমি তো লগে আছিউ, ঝামেলায় এমনেও আমার পিছ ছাড়ের না। মেম্বার সাব, ইখানো শেষ করার তো কুন্তা নাই। তাইরে মাতাইয়া আমি বুঝিলাইছি, ইখানো তাইর কুনু দোষ নাই, সব দোষ বক্করের। বক্করে তাইরে যাচিয়া জাসিয়া মাতায়, বক্করে তাইরে জাসিয়া ডিস্টার্ব দেয়। অয়, অয়, বক্করে চায় আমার লগে সম্পর্ক করতো, কিন্তু আমি রাজি অইছি না দেখি আমার লগে পারছে না। কিতা বেটা? হে? অখন তো দেখি হকল ঝামেলা তোর মাঝে। তুই যখন এগুরে বালা পাস, আর হগিও তোরে বালা পায়, তে তুই কেনে ই আরো খানো গিয়া বড়ি বাওয়াত লাগলে আর আরো ফুড়িরে কুমটাইরে কেনে রে? হে? অখন তো দেখরাম ঝামেলায় আমার পিছ ছাড়ের না, খালি ঝামেলা নাই ঝামেলা। আচ্ছা মেম্বার সাব, এখন আপনে কইন, আমি যে তারে মারছি, ইটা কিতা আমি ভুল কাজ করছি নি? না, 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 কুনু ভুল নাই। হ্যাঁ? ওই মেম্বার সাব, ভাবিও আমারে কইছে, হে যে অপরাধ করছে, তারে যদি আমি মার্ডারও করিলাই, তাইলেও কম অইযিবো। না, না মেম্বার সাব, না বেটা বক্কর, ই কি জাতর মাত মাতস? আমি আসলে মাত, মানে কথার কথা কইছি রে বউ। ও দেখো চাইন। হ্যাঁ, ভাবি, তুমি না আমারে কইলায়, আমার দুঃখ হুনিয়া না তুমি আমারে কইলায়। অইছে, আর লাগতো না, আমি বুঝিলিছি মেম্বার। এখন দেখরাম হকল ঝামেলা আমার উপরে আইয়া পড়ি যিবো, বুঝছইন নি? আমি তো অতটা চিন্তা করছি না, আমি তো সহজ সরল ভাবে চিন্তা করছি। আমি যদি ইলা জানতাম হকল ঝামেলা আমার উপরে পড়বো আর খালি ঝামেলায় আমারেউ পাইবো, তে তো আর আমি ইতা করলাম না অনে। হুনো রে বা, হুনো, সব দোষ অইলো তুমার। যা পাইলাম, বুঝছো নি? অখন যেহেতু তুমি দোষী অইগেছো, আর যেহেতু একটা ঝামেলা চলি গেছে, ই ঝামেলাটা কিন্তু তুমি মুক্তি পাইবে বার অইলে। তুমি অউ যে তাই যখন তুমারে বালা পায়, তুমিও তাইরে বালা পাও, আর অইন্য বায় চিন্তা না করিয়া তুমি আল্লার বায় চাইয়া তুমি অখন বালা অইযাও। বালা অইযাও। না, আমি তো বালা।